아직도 붓질하세요? 벽칠이 금방 끝난다는 그거 환장합니다. 이건 우스텐스 무선 전기 스프레이건 독일 기술에 우선 가볍고 손가락 하나로 샤 다각도 조절 얇게도 넓게도 마음대로 벽하고 철제 전부 가능 붓자국 얼룩 그딴 거 없습니다. 칠 하나는 진짜 미쳤어요. 내가 했는데 사람들이 전문가인 줄 후기 수백 개 써보면 이유 바로 압니다. 후기만 봐도 바로 구매합니다. 돈 많이 안 들여도 전문가처럼 됩니다. 남녀노소 누구나 페인트기 끝판왕 이걸 쓰는 순간 붓질로는 못 돌아갑니다. 페인트칠 순식간에 끝납니다. 이거 쓰는 순간 딱 알아요. 왜 사람들이 페인트기 끝판왕이라고 하는지.